นี้ นำรายก๋านนี้มาปะโยมเป๋นประจ๋ำ ทุกๆ วันในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ก่อนอื่นอาตมาภาพต้องขออนุโมทนาต่อคุณโยมเจ้าหน้าตี้ทุกท่านทุกคน ตี้มีน้ำจิตน้ำใจ๋จัดหื้อมีก๋านถ่ายทอดเสียงธรรมะ เปิดเสียงธรรมะ หื้อแก่ญาติแก่โยมตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น อนุโมทนาต่อญาติโยมเน่อ ตี้ติดต๋ามฟังรายก๋านนี้ คอยหื้อก๋ำลังอกก๋ำลังใจ๋แก่ตุ๊เจ้าเนาะ ได้บุญได้ปัญญาเน่อ เอาละ ต่อไปนี้ไหว้พระสวดมนต์ วันนี้ก็ถวายเป๋นพระราชกุศล หรือเป๋นพระพรชัยมงคล แด่สมเด็จพระนางเจ้าพระบรมราชินี เนื่องในวันคล้ายวันพระราชสมภพของพระองค์ท่าน ได้ 48 พรรษาในปี๋นี้ ตั้งใจ๋ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มานะโภ สกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มานะโภ สกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวมังคะลัญจะ โย จะ มานะโภ สกุณัสสะ สัตโธ ปาปะกะโห โต สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะคินี อริยายา ชาติยา ชาโต นาภิชานามิ สัจจิจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายา นิพพานายา จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจฉิงสุตัง คะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาภิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ทัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหิงนาติ จะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะอัฏฐกิเลสาวะ ปัตต ตานุปัสติธัมมะตัง เอเตนะสัจจะวัจเจนะ โหตุเต ชะยะมังคะลัง โห โสตถิเต โหตุ สัพพะทา สักกัตวา พุทธะรัตะนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะรัตะนัง โอสะถัง อุตตะมัง วะรัง ปะริลาหูปัสสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะรัตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททะวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุณัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตา หิตัตถายะ ตัง ตวัง คัณหาหิ เทวะเต ปะริวัชเช ราจะทันเต อะมะนุสเสหิ ปะวะเก พะยัคเข นาเก วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสสะมา มะระณา มุตโต ฏัพเพ ตวา กาละมะริตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุตตะสีลัง สะมาทายะ ธัมมัง สุจะริตัง จะเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วัจจะนัง คะรุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต โดยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยันตุนิมิตตัง ยะโตหัง สักกัตโต นัตถิเม อัตถิ อุณัสสะ วิชโย มนต์อันศักดิ์สิทธิ์ตี้ข้าพเจ้าได้สวดไป ขอถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระราชินี ในปี๋พระชนมายุได้ 48 พระพรรษา ขอพระองค์ท่านนั้น จงทรงมีพระสุขภาพพลามัยอันแข็งแรง มีพระเกษมสำราญ ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุบอกตักเตือน เรื่องฟ้า เรื่องฝน เรื่องลม เรื่องลูกเห็บ ระยะนี้จะมีฝนตกหนัก เป๋นบางตี้ บางแห่ง บางหน 24 ชั่วโมงตี้ผ่านมานี้ อาตมาและญาติโยมบุญเยอะ บารมีแยะ ได้มีชีวิตรอดมาอีกหนึ่งวัน และต้องรอดต่อไป จ๋นเถิง 120 ปี๋ เปื้ออยู่ก๊ำชูบวรพุทธศาสนา ตะวานี้ญาติโยม ต๋อนเจ๊าก็ไปฮับบิณฑบาต ณ ตี้มหาลัยน็อตเชียงใหม่ เจริญพุทธมนต์ เจริญสมาธิภาวนา ถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระบรมราชินี ตังนอกมีหน่วยงานราชการ มีต้านนายอำเภอ ปลัด หน่วยงานทุกองค์กร ตลอดจ๋นนายกเทศมนตรี นายกองค์การบริหารส่วนตำบล ป้อกำนัน ผู้ใหญ่บ้าน หน่วยงานทุกหน่วยงาน ได้ไปพร้อมกั๋น ณ ตี้มหาลัยน็อตเชียงใหม่ เสร็จต๋อนเจ๊าก็มีก๋านวางพานพุ่มในต๋อนเย็นอีก ตะวานี้หลังจากไปตี้ ม.น็อตเสร็จกลับมา ก็มาฉันข้าวตี้วัด ก็บ่ได้ออกไปไหน ก็นั่งบันทึกเสียงธรรมะ ได้ประมาณ 6 โมงเย็น ได้ตึงฝน ได้ตึงลมตกอย่างขนาดหนัก ลมนี่ก็ปั่นกั๋นปะ ต้นไม้ หลังคาเมเทนซิสตี้ศาลาก็ปิวว่อน ต้นไม้ก็หัก ขาเต็นท์ก็กด ศูนย์เด็กเล็กใต้วัดหนองตองหลังคาปึงหมด บ้านจองหอเฮือนญาติโยมบางท่านบางคนก็เสียหาย ต้นไม้ก็โค่น ก็เรียกว่าเกิดความเสียหายขึ้นมากพอสมควร เดี๋ยวพี่น้องต่างบ้านต่างอำเภอก็เจอเช่นเดียวกัน แต่แม่ริมบ้านอ้อยปลอดภัย เพราะฝนลงหมอกมิดมอดมิดมอด บ่ลงนัก แต่ว่าพี่น้องตางสารภีสันก๋ำแปงก็เดือดร้อน พี่น้องสันป่าตองลำปูนก็เดือดร้อน เพราะได้ตึงลมได้ตึงฝน ญาติโยม ฉะนั้นเราต้องเตรียมพร้อมอยู่ตลอดเวลา ในวันนี้ก็จะจัด จะปัด จะกวาด จะเผี้ยว จะเก็บ เอาไว้ตี้เก่าตี้เดิม ฉะนั้นมันเป๋นเรื่องของธรรมชาติตี้มันเกิดขึ้น เราจะไปห้ามว่า จะไปเกิดขึ้นเน่อ จะไปมาลมเน่อ ฝนจะไปตกเน่อ บ่ได้ ห้ามฟ้า ห้ามฝน ห้ามลมนี่ห้ามบ่ได้ เหมือนตี้เกยบอก แก้กรรมก็ตึงบ่ได้ เพราะสิ่งเหล่านี้มันเป๋นธรรมชาติ สร้างกรรมดีก็ได้ดี ทำชั่วก็ได้ชั่ว ลมมันจะมาเป๋นภัยธรรมชาติ จะมาอย่างแรง จะมาอย่างก๋าง จะมาอย่างเบา นั่นก็สุดแล้วแต่ หนองตองคืนตี้ผ่านมาตะวานี้มาอย่างแรง ขอแสดงความเสียใจกับญาติกับโยม ตี้ต้องเสียทุกสิ่งทุกอย่าง เสียทรัพย์เสียของ ขอแสดงความเสียใจเป๋นอย่างมาก สู้ สู้ สู้ต่อไป วันนี้อย่าลืมปะกั๋นตี้วัดสุแลน้อย 2 ทุ่ม วันฮือตี้ 6 ปะกั๋นตี้วัดตี้บ้านขันแก้ว 2 ทุ่ม วันตี้ 6 นี้ ตางวัดขุนคงหลวง ตำบลขุนคง วัดครูบาแม้ว จัดมีงานวางแผ่นศิลาฤกษ์วิหาร แล้วก็สรงน้ำพระธาตุขุนคง ในวันตี้ 6 วันตี้ 5 ทำทักษิณานุปทาน ตุ๊ลุงจะไปวันตี้ 6 เนาะ ญาติโยมศรัทธาสาธุชนต้านผู้ฟัง คนเฮาเนี่ยอยู่ตวยกั๋นเป๋นผัวเป๋นเมีย ต้องมีศรัทธาเสมอกั๋น มีศีลเสมอกั๋น มีความเสียสละใจ๋บุญเสมอกั๋น มีปัญญาเสมอกั๋น บางกู้บางครอบครัวนั้น ก็เป๋นคู่ตี้เรียกว่า อยู่ตวยกั๋นด้วยความชมชื่น บางครั้งก็เป๋นคู่กะละกำลำบากนะ เป๋นคู่กรรมคู่เวรก็มี มีตึงคุณธรรม มีตึงวินัยนิสัย เตื้อก็ปฏิบัติไปตางเลว เตื้อปฏิบัติไปในตางถูกต้อง แต่อย่างใดก็ต๋าม ญาติโยม หลักในตางพุทธศาสนานั้น ต้านได้กล่าวเถิงผู้ครองเรือน ถ้าเป๋นแม่ย่าแม่ญิง นั้นก็หื้อป้อจายดู มีอยู่หลายประเภทตวยกั๋นเนาะ ภรรยาบางคนดุจดั่งเพชฌฆาต คือเป๋นภรรยาตี้อยู่กิ๋นตวยกั๋น ด้วยความพอใจ๋พ่อง ดูหมิ่นพ่อง กึ๊ดทำลายสามีพ่อง อยู่ตวยกั๋นได้ แต่ว่าต้องคอยระมัดระวัง ดูถูกดูแคลนสามีของตั๋วเอง ถ้าเป๋นป้อจายก็ดูแคลนภรรยาของตั๋วเอง หาว่าเป๋นคนอย่างนั้น เป๋นคนอย่างนี้ โคตรเหง้าเป๋นอย่างอั้น บางครั้งก็ลงไม้ลงมือกั๋น เถิงเตะเถิงต่อยกั๋น เลยเป๋นผัวเปรตเมียผี ผัวยักษ์เมียมาร ผัวเมียอันธพาล แล้วแม่ญิงบ่าเดี่ยวก็ใจ๋เด็ดนะ ฆ่าผัวก็จะนัก กำบ่าอั้นก็จ้างจู๊ฆ่า เนี่ย แม่ญิงบางคนดุจดั่งเพชฌฆาต ใจ๋เด็ดเดี่ยว แม่บ้านบางคนก็อย่างโจ๋ร มีแต่คอยล้างผลาญทรัพย์สมบัติ ตี้ผัวอิหามาได้ ได้มาเต้าใดเอาไปใจ๊ไปจ่าย ปะตกปะเสี้ยง จ่ายในสิ่งตี้บ่ควรจ่ายก็มี เอาไปแบ่งปันหื้อกิ๊กก็มี อันนี้เยี่ยงโจ๋ร ถ้าอย่างอี้มันก็อยู่ตวยกั๋น ด้วยความผาสุกจะบ่มี มีแต่ความเดือดร้อน มีแต่ความหายนะ แต่แม่ญิงบางคนนะก็เหมือนกับเป๋นเจ้าเป๋นนาย ขี้คร้าน บ่เอาใจ๋ใส่เรื่องก๋านบ้านก๋านจองก๋านงาน ตุ๊กอย่างนึ่งข้าวเป่าไฟ เยียะกิ๋นเยียะว่า ซักผ้าซักครัว กวาดบ้านถูบ้าน เก็บอั้นเก็บนี่ มีแต่อู้ มีแต่ปากร้าย มีแต่ติฉินนินทา อู้แต่กำหยาบ ด่าผัวตั๋วเอง ข่มเหงตั๋วผัวตั๋วเอง อันนี้ภรรยานั้นอย่างนาย บางกู้ก็เป๋นภรรยาเหมือนกับแม่ มีความหวังดีเสมอ ห่วงใยสามีตั๋วเอง เอาใจ๋ใส่สามีตั๋วเอง สา มีหาทรัพย์สินปัจจัยเงินทองมาได้ ก็เอามาเก็บมาฮักษา มาประหยัด ไว้ฮักษาเวลาเจ็บไข้ได้ป่วย เวลาจะกิ๋นจะใจ๊ตี้มันจ๋ำเป๋น เหมือนกับแม่ตี้ห่วงลูกฉะนั้น แม่ญิงบางคนก็เหมือนกับน้องสาว มีความเกรงขามเคารพผัวตั๋วเอง ผ่อเหมือนน้องกับปี้ มีนิสัยอ่อนโยน นะ ฮู้จักเอาใจ๋ แต่ว่าบางครั้งก็จั่งขี้อ้อนเหมือนกั๋นเนาะ แม่ญิงบางคนก็ขี้อ้อน บางคนนั้นก็เป๋นคู่ชีวิตเหมือนกับเป๋นสหาย เป๋นเปื้อนร่วมกิ๋นร่วมต๋ายตวยกั๋น มีจิตใจ๋ดีต่อกั๋น บางครั้งก็ร่าเริงยินดี วางตั๋วดี ประพฤติปฏิบัติสิ่งดี มีกิริยามารยาท ความประพฤติปฏิบัติต่อสามีต่อคู่คิดอย่างดี บางเตื้อก็เหมือนคนใจ๊ ภรรยาบางคนยอมอยู่ใต้อำนาจของสามี ถูกสามีนี่เดือดว่าต่างๆ นาก็อดก็ทน บ่แสดงความโกรธออกมา จะด่าเป๋นหมูเป๋นหมาก็อดยิ้มเหียนี่นะ อันนี้เป๋นภรรยาเหมือนกับคนใจ๊ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ทุกครอบครัวมันจะเป๋นไปอย่างนี้ แต่ว่าจะมีนักมีน้อย เฮาก็บ่สามารถตี้จะไปล่วงรู้ได้ ฉะนั้นเมื่อฮู้ว่าอย่างใดมันบ่ดีก็แก้ไขอะ บ่ใจ้แก้ตั๋วนะ แก้ไข อยู่ตวยกั๋น ปรองดองกั๋น ฮักกั๋น แปงกั๋น สมัครสมานสามัคคีกั๋น เข้าใจ๋ซึ่งกั๋นและกั๋น เป๋นคู่ทุกข์คู่ยาก คู่ทุกข์คู่สุขตวยกั๋นได้ ฉะนั้นตุ๊เจ้าจึงขอฝากไว้กับญาติกับโยม เอาละ สมควรแก่เวลา อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้านิวส์ กับการทำหน้าที่สื่อสารมวลชน ของพี่น้องสื่อสารมวลชนทุกแขนงสาขา ทั้งสื่อไทยสื่อเทศ ในรอบ 24 ชั่วโมง ก็เป็นส่วนหนึ่งในการติดตามข้อมูลข่าวสาร ถือว่าสื่อสารมวลชนทุกแขนงสาขาเป็นตัวแทนของภาคประชาชน ทั้งสื่อในประเทศไทยและสื่อจากต่างประเทศ วันนี้เราได้รับรู้รับทราบข้อมูล ก็สื่อทุกแขนงสาขา มีจรรยาบรรณในการนำเสนอข้อมูลข่าวสารทั้งเสียงและภาพข้อมูลต่างๆ ถ้าสื่อเฟกนิวส์ก็ชอบบิดเบือน